హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో చికెన్ని ఒక 10 డేస్ స్టోర్ ఎట్లా చేసుకోవచ్చు అనేది షేర్ చేస్తాను. సో ఇప్పుడు మనకి లాక్డౌన్ కాబట్టి ముందే తెచ్చుకుని పెట్టుకుని మనకి కావాల్సినప్పుడు ఇట్లా మంచి కుక్ చేసుకోవచ్చు కదా. సో చాలా ఈజీ ప్రాసెస్ అన్నమాట. చాలా ఒక 10 డేస్ 1 వీక్ వరకు మంచిగా స్టోర్ చేసుకోవచ్చు. సో ఈ ప్రాసెస్ చేసుకుంటే మనం ఎప్పుడు కావాలంటే అప్పుడు చికెన్ని మంచిగా కుక్ చేసుకోవచ్చు. సో దీనికోసం నేను ఒక 1/2 కిలో చికెన్ తీసుకున్నాను. దీనికి సరిపడా అంటే ఒక 1.5 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఒక 1/2 టేబుల్ స్పూన్ పసుపు, ఒక 1 టేబుల్ స్పూన్ సాల్ట్ అనేది యాడ్ చేసుకున్నాను. సో వీటినన్నిటినీ కూడా బాగా మిక్స్ చేసుకోవాలి. అంటే మసాలా అంతా కూడా ఈ పీసెస్కి పట్టేటట్టు కొంచెం గట్టిగానే మిక్స్ చేసుకోవాలి. సో ఇక్కడ నేను చూపిస్తున్నాను కదా, ఇలా మ్యాష్ చేసుకుంటూ మొత్తం వీటికి పట్టించుకోవాలన్నమాట. సో దీనివల్ల మనం చికెన్ని చక్కగా ఒక 1 వీక్ నుంచి 10 డేస్ వరకు స్టోర్ చేసుకుని పెట్టుకోవచ్చు అన్నమాట. సో ఒక్కొక్కసారి మనం చికెన్ని ఎక్కువ క్వాంటిటీలో తెచ్చుకుంటాం కదా, సో అది పాడైపోతుందేమో అని వండేస్తూ ఉంటాము. అలా కాకుండా మనకి ఎంత కావాలో అంత కుక్ చేసుకుని కనమాది ఇలా మిక్స్ చేసుకుని పెట్టుకుంటే మనం చక్కగా ఒక 10 డేస్ వరకు కూడా చక్కగా స్టోర్ చేసుకోవచ్చు అన్నమాట. సో ఇక్కడ బాగా మసాలా అంతా పట్టించాం కదా. ఇప్పుడు నేను ఒక కళాయి తీసుకుంటున్నాను. దాంట్లో మనం కలిపేసుకున్న చికెన్ని దీంట్లో వేసుకోవాలన్నమాట. సో ఇది స్టవ్ మీద పెట్టుకుని సిమ్లో పెట్టుకుని ఒక 10 మినిట్స్ అంతా కుక్ చేసుకోవాలి. సో దీంట్లో ఉండే వాటర్ అంతా కూడా బయటకు వచ్చేయాలన్నమాట. సో చికెన్లోంచి వాటర్ వస్తుంది కదా, సో ఆ వాటర్ అంతా కూడా బయటకు వచ్చేయాలి. సో మనం ఇది మిక్స్ చేసేటప్పుడు ఎలాంటి వాటర్ లేకుండా చూసుకోవాలి. సో ఆల్రెడీ చికెన్లోంచి మనకి వాటర్ లాగా వస్తుంది కాబట్టి ఆ వాటర్ అంతా కూడా బయటకు వచ్చేసి చికెన్ డ్రై అయ్యేంత వరకు కూడా మనం దీన్ని కుక్ చేసుకోవాలి. సో చికెన్ అయితే సిమ్లో పెట్టుకుని నేను కుక్ చేసుకుంటున్నాను ఇక్కడ. సో దీంట్లో మనం పసుపు అనేది యాడ్ చేసాం కాబట్టి ఎలాంటి బ్యాక్టీరియా అలాంటిది ఏం లేకుండా ఉంటుంది. సో అల్లం వెల్లుల్లి పేస్ట్ వల్ల చికెన్ అనేది పాడవకుండా ఉంటుంది. సో ఒక 1 వీక్ నుంచి 10 డేస్ వరకు చాలా బాగా మనం దీన్ని స్టోర్ చేసుకోవచ్చు. సో ఇక్కడ చూసారంటే వాటర్ అనేది అబ్జర్వ్ అవుతుంది కదా. సో చికెన్లోంచి ఉండే వాటర్ అంతా కూడా బయటకు వచ్చేయాలన్నమాట. సో ఇక్కడ వాటర్ అంతా కూడా డ్రై అయిపోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి. సో తర్వాత చికెన్లో ఉండే ఆయిల్స్ వాటర్ అంతా డ్రై అయిపోయేంత వరకు కూడా దీన్ని మంచిగా ఫ్రై చేసుకోవాలి. సో మనకి స్మెల్లోనే తెలిసిపోతుంది అనమాట, మంచి ఫ్లేవర్ అనేది వస్తుంది. సో అలాంటి టైంలో దీన్ని తీసేసుకుని దించేసుకోవచ్చు. సో ఇక్కడైతే చికెన్ బాగా కుక్ అవుతుంది కదా. సో ఇక్కడ మొత్తం వాటరు ఇంకా ఆయిల్స్ ఇవన్నీ కూడా చాలా డ్రై అయిపోయినాయి. సో దీన్ని చక్కగా ఒక కంటైనర్లో వేసుకుని మనం ఫ్రిడ్జ్లో పెట్టుకుని ఒక 1 వీక్ నుంచి 10 డేస్ వరకు కూడా చాలా బాగా యూస్ చేసుకోవచ్చు. మనకి ఎప్పుడు తినాలనిపిస్తే అప్పుడు చికెన్ చేసుకుని తినచ్చు అనమాట. సో ఇలాంటి టైంలో ఇలాంటివి చేసుకుంటే చాలా మంచిది కదా, మనకి కావాల్సినప్పుడు చికెన్ అనేది తినచ్చు. సో ఇది ఫ్రెండ్స్ ఈరోజు ఈ వీడియో మీకు ఎలా అనిపించింది, నచ్చిందా? నచ్చితే లైక్ చేసి షేర్ చేయండి. మళ్ళీ ఒక వీడియోతో మళ్ళీ కలుస్తాను. బాయ్ బాయ్.